饭呀。面看着好好吃啊，是蟹的。变成了今天，过去变成了现在，未来刚才来，它从何而来？因为是有人开过了已經，我個中間停咗，即係斷咗。挖一个车技大涨。不是，主要是它很厚，我很难控不住方向盘。现在的日子没那么简单，树叶又要散落了，花儿就快要复活了，回想以前没那么累。现在的还没到黑路的，没有到黑路。我是一种美，像老头过来，怪我们，你没有一起。青春是一个梦，人生如一阵春风，不经意的飘过，境界蓦然辽阔。刚那个咩咩怕了，看我说那个向他跑，真的好像瞪着鼻孔在。有车来了。怎么了？哦，有吗 ？What's your name? Mint. Mint. 拜拜。还好这小。那教堂蛮漂亮的，很神圣的感觉。爱心城啊，这个是。我们明天会不会先坐这种船出去？但是我们是快艇。太搞笑了。哎，这里边。哦，晚饭。看它这个牛有种盐膻味。Maybe that's the right time， 但世界有個限期，穿梭深小的軌跡，浪漫就要即興。It's the end of the world, no matter what it takes. Just the end of the world, ain't gonna hesitate. Just play， 記錄相愛與浮城。當此刻已證實全城找降溫，高度計比信譽嚴峻氣氛。帮我弄一下这里啊！别吓唬人。待会我们可能看到了鲸鱼，希望能看到哦。So guys, before we go out, have you the safety? First of all, this is a life jacket. Nice. 充满奶油的话就可以幸福感饱满。
长得丑，但是味道还不错。小猪啦，土豆是红薯、土豆，这是什么呀？放在这蔬菜水果区了。香叶。这泡面就什么都混了。这泡就好一样。Where's mine? Where's my egg? 这是蛮好吃啊，看这翻着炒，好 Oreo。陈月玲是傻猪，是不是嘴多？陈月玲嘴多的傻猪。一句两句是不是够了？够了。一要3句、4句、5句、6句。不说了。待会儿得出去拍照。好吃吗？不会有那种怪味。干杯！刚刚远远看真的挺像草帽的。哇，那人爬这么高。这里有个小瀑布。冰岛的那个蒲公英是这样子的，很漂亮呢。谢谢你送给我。是最 fancy 的一餐吗？能变得这么多还有。这里限80，我觉得才80哦。拍到了一个山洞，火山口这里吧，应该是。好酷哦！你在健身吗？深蹲？是龙吗？有人刻字呀 ，A B 什么的。难得看。啊，这个围栏是人堆的，感觉以前有人在这住过一晚，可能。超级美啊！对啊，拍不太出来。
这个是鲨鱼的小吃，就这么一点点。吃完你尝一下，告诉我味道怎么样。真假的？他在演是不是？是不是在演？腌制的那个鱼有点像鹹魚蒸肉餅嗰啲鹹魚，因为哦，它是那种晾了很久、晾干的。它其实吃下去还可以，但是它有那个回味，那种尿味啊，就鲨鱼皮肤都是它的尿味，它从皮肤分泌出来的。来打个卡，冰岛的最后一天。private changing room 这个是没有的。我先进来。But no, we did this a couple days after. We did a couple days, and I wish we knew about it earlier because I would have just booked it for like right after the race. I would have come straight here. Oh yeah. But Oh yeah. we got it. 我的脚已经麻了。好，我赢了。 This on my hand. Why you can't take it off? It has been 7 years. I was quite slim before. Wow, it's brand new. Thank you. new. It's brand new. It's okay. Yeah, I think it's fine. Don't worry, nothing can help. Yeah, I don't. I will mow for you. I don't feel anything.